당신을 사랑합니다. 사랑한다는 것은 주는 것이요. 어떠한 대가도 기대하지 않는 마음이요. 당신이 누군가를 사랑한다면 그가 원할 때에 당신 전부를 줄수 있어야 해. 있어야 해. 질투하지 마. 질투하지 마. 질투는 사랑이 아니야, 아니야, 아니야. 당신이 사랑하는 연인을 당신과 같은 이유로 행복하게 해주려는 다른 사람을 당신은 미워하면 안 돼, 안 돼. 사랑하는 사람의 행복이 누구에 의해서 행복해지느냐가 아니냐, 아니냐, 아니냐. 누구에 의해서든지 행복해질 수 있다는 그 결과에 있는 거야. 소유하지 마, 소유하지 마. 소유는 사랑이 아니냐, 아니냐, 아니냐. 자, 여기에 보편적인 사랑으로 가는 길이 있어. 당신을 사랑하지만 다른 연인과 함께 행복해하는 당신을 보고 기뻐해주는 또 다른 사람이 있을 수 있어. 이렇게 당신을 사랑하는 당신은 그 사람의 행복인 당신 자신을 주어 그를 기쁘게 해주어야 해. 이렇게 타인의 행복을 기뻐해주면 그들도 당신의 행복을 기뻐할 거야. 이렇게 온 마음을 사랑으로, 온 마음을 자비로, 온 마음을 사랑으로, 온 마음을 자비로, 온 마음을 사랑으로. 온 마음을 사랑으로, 온 마음을 자비로, 온 마음을 사랑으로. 그리고 나서야 과학으로 온 세상을, 낙원으로 온 세상을 극락으로, 과학으로 온 세상을 낙원으로, 과학으로 온 세상을 극락으로, 과학으로 생명나무, 과학으로 무병불로 무한영생, 과학으로 극락으로, 과학으로 낙원생활 기쁨에 넘쳐 깔깔대며 좋아하고
곧 보게 될 참세상 곧 보게 될 참세상일세 예수 속과 마음에 달라 옛 선지자 연고를 타고 오리라 UFO 구름을 타고 오리라 할렐루야 엘로힘 할렐루야 엘로힘